อ่ะ พ่อนิดมาแล้วทุกท่าน ลางว่ารถเบนซ์น่ะจากนี่ไปฮอด สวัสดีครับผม ได้อะไร กล้วยตะเนา กล้วยเขียว เอามาเฮ็ดหยังกล้วยเขียว เอามากิน กินอีหยังมันบ่ทันสุก โอ้ย กล้วยหอมเขียวบ่หรือว่าจังไหน ครับ กล้วยหอมเขียว มื้ออื่นก็สุกแล้วนะ อันนี้นะ โอ้ สุกมันจะเป็นสีเขียว ก็ว่า เนี่ยนี่สุกแล้ว เนาะ กล้วยนี่สุกก็เป็นสีเขียวเนาะ อีหยังนั่นน่ะ อ่ะ อีหยัง ลิ้นไม้ดอง ลิ้นไม้ดอง ตะเนา ป้าโธ่ ไปไหนมื้อนี้ ไปไสมื้อนี้ครับ บ่ได้ไปไส มื้อนี้บ่ได้ไปไส ปูกระเบื้องบ่ โอ้ เอานี่ ซื้อปูนมาแล้ว ตื่มแล้ว ปูหมดมื้อมื้อนี้เฮา เอา เดี๋ยวไหนๆ ก็เจอกันแล้วทุกท่าน คุณพ่อ อันสอบข้าวนะ สอบเท่าไหร่ บ้า บ่เอาบ่ได้ มันต้องเอา เอาไว้ให้โมจิไปโรงเรียน เอาไว้ให้โมจิไปโรงเรียนกินขนม ซื้ออันข้าวคุณพ่อสามกระสอบ อันตอนนี้เพิ่นขายอันข้าวกลางนั่นหมื่นเท่าใดฮะ ข้าวยากลาง ข้าวเจ้ากลางทุกท่าน ข้าวเจ้ากลางไม่รู้มันเท่าไหร่ จักบ่มีไผจักราคาเลยบัดนี้ มา อันมันเคยขายกระสอบเท่าไหร่คุณพ่อ โดยปกติอะนะ ส่ำนี่กระสอบนี่ประมาณเคยขายนะ เจ้านี่แพงเด้อ ช่วงนั้นมันช่วงแล้งมาน่ะ ขาย 300 ตกสอบละ 300 เจ้า เนาะ โอ้ย ข้าวเหนียว เอาเจ้ากลาง เอาข้าวเหนียวแก่ ไอ้เจ้ากลาง โอ้โห มันมุนละ เฮ้ย มัน 400 300 เอาเงินซะก่อน ห้า หก เจ็ด แปด เอ้า 800 เอาโลด ฮะ เอาหมดนี่ละ สิเอา 500 เอา 700 ซะ ให้ 800 บ่เอา 500 เอา 600 ซะ เอานี่ เอาอีก 200 นี่นะ พอแล้ว พอแล้ว โอ้ย จอด คือรถจะจอดอะ เอา โอ เอาส่ำนั้นเนาะ เดี๋ยวจะให้เลี้ยงขนมโมจิ เอาซะนะ พี่น้องเอ้ย ให้ 800 บ่เอา เอา 500 เอา ขอบคุณหลายๆ เดี๋ยวจังอันเลี้ยงขนมโมจิเอา เดี๋ยวจังให้โมจิเอาที่เหลือ แต่พอได้อันหุงกินตอนแลงนะ ข้าวเจ้าก็บ่มีแล้ว เบิดพอดี เจ้าสีอยู่บ่ข้าวเจ้านะ ที่เอามาให้เจ้าสีนี่ เพื่อนจะสีข้าวนี่บ่ ให้พูด ลงสี ลงสีหน่อยนะบ่ เดี๋ยว เดี๋ยวพรุ่งนี้ก่อนค่อยเอามาก็ได้ เอามาให้เพิ่นสีทีหลัง มื้ออื่นก่อนจะเอามา เอา บ่ เคลียร์ก่อนหน้าบ้าน เคลียร์ก่อน เคลียร์เพิ่น เคลียร์ก่อนหน้าบ้านค่ะ ไอ้คุณพ่อ คุณพ่อจิปูตรงใด ตรงข้างหน้านี่เลยบ่ เดี๋ยวผมสิเก็บทางในซะนะ ให้คุณพ่อปูข้างหน้า เดี๋ยวเฮายกลังนี่ ยกมันอยู่ได้ เตรียมนี่ออกมาแล้วเนาะ สิยกลังเอาไปใส่ว่าลังนี่ มันสิปูทีเดียวมันหมดนี่เลยบ่ หรือว่าปูแถวหนึ่งไปแล้วมันแห้ง เฮาจั่งเอาลังขึ้น หรือเอาลง โอ้ สิย่านแนวอีก เจ้าก็ว่าไปนั่งกระตูนซะ ลงไปเทปูนก่อนกะลังหั่น ลังนี่เพราะว่าหยัง เพราะว่าจักหน่อยฝนสิตก เออ เฮาสิได้หอบลังแล่นอีกบัดนี้ เอาปูไปก่อนนะ ปูไปอันนี้ซะก่อน บัดแล้วจั่งแหวกมันหนีก็ได้ เออ ปูจักหน่อยก่อนก็ได้ ค่อยเอาลังออก บัดเฮาปูแล้วสองแถวนี่มันก็คือสิแห้ง เฮาก็สิเข็นขึ้นก็ได้ตั๊ว สิบ่มีปัญหาดอก คันอันนี้นะ เพราะว่าอันนี้มัน ไอ้ล้อมันเป็นล้อยางอยู่ มันบ่แม่นอันนี้ มันเข็นเทิงกระเบื้องได้อยู่ อ่ะ มื้อนี้คุณพ่อก็สิอยู่ปูกระเบื้องพี่น้องเอ้ย เอ้า ได้ต้มไก่ซื้อบ่ หรือว่าเข็นเข้าไปข้างในก่อนนะ เนาะคุณพ่อเนาะ เข็นเข้าไปข้างในก่อนก็ได้ตั๊ว เข้าได้อยู่บ่วะ ลองเบิ่งกันนะ เข้าพอดีอยู่บ่ฮู้นี่ จะว่ามันเข้าได้อยู่บ่ ก็ว่านะ เอาลองเบิ่ง อึ๊บ เออ ได้ตั๊ว อันดี โธ่ บ่ได้หัดยาก เอ้า บัดนี้เคลียร์แล้วพี่น้องเอ้ย กวาดทำความสะอาดก็นำโลด นี่น่ะ ลังเฮาอยู่ข้างในแล้วบัดนี้ บ่ต้องย้านฝนตก บัดฝนตก บัดจะโจมมาอีกเด้บัดนี้เด้ อ่ะ วันนี้คุณพ่อปูกระเบื้องนะพี่น้องเอ้ย ทั้งหน้านี่คุณพ่อเป็นคนเลือกกระเบื้องพี่น้อง ให้เพิ่นปูเอง เลือกเองปูเอง เออ ทั้งหน้านี่เพิ่นสิปูเอง เพราะว่าเพิ่นเป็นเลือกเอง ทั้งในนี่ ปูให้โมจิเป็นคนเลือก เออ มื้อนี้ได้หลายแถวอีดอกเบิ่งแล้ว เพราะบ่ต้องผสมปูนเอง เออ จะได้ผสมทีเดียวก็สอบหนึ่งเลยบ่ เอาสอบหนึ่งเลยเนาะ สองคนปูเนาะ ไป เดี๋ยวไปเข็นรถเข็นมาซะก่อนพี่น้องเอ้ย เข็นเอาปูนซะก่อน สอบหนึ่งก่อน เล่นเป็นสอบเลยเฮา ปกติปูอันผสมปูนทีละครึ่ง มื้อนี้สอบหนึ่งเลย ไป เคลียร์ลงมาจากรถพุ้น เอา อ่ะ เคลียร์ลงมา นี่ นี่ เคลียร์เส้นนี้เลย มันจั่งบ่ต้องยกหนัก เออ นั่นละ เอา ทีเดียวสองกระสอบเลยก็ได้ เอา เออ หันดี ไอ้บัดนี้ อันนี้ยางเขามีลมอยู่บ่ โอ้ บ่ได้สูบเลยเนาะ จักเดือนแล้วบ่ได้สูบแล้วนี่ เริ่มบ่มีลมแล้ว ต้องได้สูบไว้แล้วล่ะ โอ้ย มื้อนี้ทีมงานหลายคนเลย สบายอยู่ ใครอยู่มื้อนี้ ผสมปูน แต่ละมื้อนี่ผสมแต่ปูนก็หมดแฮงแล้ว นี่ทีมงานเยอะ คืออยู่แบบนี้นะ น้องเอ้ย หลายคนเฮ็ดมันก็บ่ค่อยเมื่อยปานใด